హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అనదర్ వ్లాగ్. ఈరోజైతే నేను యూట్యూబ్ చూస్తూ ఉంటే ఒక మోస్ట్ ఫేమస్ ట్రెండింగ్ రెసిపీ అని చెప్పి ఒకటైతే కనిపించింది. సరే ఆ డెజర్ట్ని నేను కూడా ట్రై చేద్దామనేసి ఈరోజైతే ట్రై చేశాను. వాళ్ళు చెప్పినట్టుగా మెజర్మెంట్స్తో పక్కా కొలతలతో అయితే ప్రిపేర్ చేశాను. ఇంకా డెజర్ట్ రెసిపీ అయితే ఎలా వచ్చిందో ఎండ్ వరకు చూడండి. అంతేకాకుండా ఇది మోస్ట్ ఫేమస్ అంటున్నారు కదా, మీకు ఆల్రెడీ ఈ రెసిపీ తెలుసో లేదో కూడా కమెంట్ చేయండి. నేనైతే ఫస్ట్ టైం చూశాను, ఫస్ట్ టైం అయితే ట్రై చేశాను.